感謝主，今下𠊎在這裡，這个果子攤，福利部啊，哇，這名就安到福利哦。啊，食了這芋啊，就得福哦，吂食就得福啊，因為這名安到福利呀，啊。係講過年自家愛買芋啊，有較過年食，啊，你有麼个果子都有，有柑，麼个都有呀，有龍眼，有葡萄，有這个蘋果，啊，講到芋啊，你啊，𠊎都講這樣應該安到葡萄。葡萄啊，像𠊎經書講啊，這葡萄啊，一條打子啊，係惹無葡萄樹。葡萄樹啊，佢卡个打子啊，係無拈到這个葡萄樹啊，緊有打子，這卡走去，或者毋成功這葡萄樹。𠊎个經書仰講啊，啊，這裡係講，耶穌講這个，基督係葡萄樹，自家做這个信徒都葡萄卡，係自家愛打子，自家都愛拈穩這个葡萄樹，麼意思呢？自家愛近前拈穩主耶穌，因為佢葡萄樹，自家拈穩主耶穌，自家曉有打子，打到个子嘛，肥肥靚靚甜甜，麼意思呢？自家拈穩主耶穌來講，自家毋會走卡，自家毋會驚行這个世間，因為自家有葡萄樹个拈穩穩，自家有平安个子打出來，有快樂个子打出來，有歡喜个子打出來，有忍耐个子打出來，攏總好个子，甜甜个子，自家顯出來，因為自家拈穩這个葡萄樹。Makanya自家在這行這2023年，自家愛拈穩這个葡萄樹，所以拈穩主耶穌，毋好離開主耶穌，因為一離開主耶穌个人啊，這个意思係講啊，這葡萄樹無拈穩，這卡無拈穩葡萄樹，這卡就走去，走去就分人燒來想出去就燒忒。麼意思燒忒啊？意思講做上帝个anak，自家無拈穩葡萄樹，無拈穩主耶穌，自家變走，自家乜走，自家个屬靈走，自家个攏總，自家个平安又走，自家个快樂又走。走來講啊，自家就燒忒，分麼燒忒啊？分這个世界社會个情況燒忒，分這人个會來到自家个耳空燒忒變臭燶，燒忒變灰啊！Makanya自家在這2023，自家毋好離開這个葡萄樹哦，意思毋好離開主耶穌哦，自家樣就打到子哦，佢這葡萄樣靚靚打到一定就甜啊！兄弟姊妹，應該禱告，分攏總兄弟姊妹有聽這短短个福音，你打開心，領接主耶穌做若救主，佢就係若个葡萄樹，你就佢个卡，你愛拈穩佢，你就打有平安，有快樂，有喜樂，有歡喜。過年啊，自家打得有歡喜，像過年个歡喜，一段時間過忒，係講你拈穩這个葡萄樹，拈穩主耶穌，若个歡喜快樂，都係永久永久，又在若生活中，又在若心中，自家个歡喜平安快樂，又在自家个心中，自家有精神，要去做事，要去開店，要去做工，要去做頭路，自家得到這个利息。在耶穌基督个名，𠊎禱告分攏總兄弟姊妹，有聽這个福音个，主耶穌祝福自家。哈利路亞，阿門。